靓过晒我啲大细老婆啊！哎呀，攻读慈恩普照，威临四方洪教主宝训，众志齐心可成城，威震天下无比伦。众志齐心可成城，威震天下无比伦。教主宝训，时刻在心，建功克敌，无事不成。如果佢黎春燕同阿妈争食，阿妈咪顶佢唔顺。小兄弟，你过嚟。我啊，夫人叫你啦，上前行礼啦。我唔知啊。教主与夫人仙福永享，寿与天齐。你都几精乖伶俐噶噃，系边个教你喺教主之下加上夫人三个字噶？哦，梗要加啦！教主有夫人相伴，寿与天齐先有趣味噶嘛。你话若果唔系一二百年之后咧，夫人你归咗天啦，教主咪好寂寞。咁即系话与夫人三个字系你自己谂出嚟加上去噶咯噃？哦，加一定要加噶嘛。不过唔系我谂噶，碑文里面都有提夫人你噶。真嘅？吓，系啊。讲起碑文。就提醒了我访寻经书的事，青龙士，今日的期限已到了，你都好应该缴交经书啦。属下已经找到四本经书下落，而家喺度加紧出力，就算唔要性命，亦都要将经书奉呈俾教主。哼，教主已经将日期宽限咗三次啦，到依家你仲推三推四，未免对教主太过不忠心啦。教主。属下跟住你老人家出生入死咁多年，就算武功都系老啊！仲提以前啲事嚟做咩啊？教主，你对老部下老兄弟真系一啲旧情都冇。我哋教你头老乸糊涂嘅太多啦，我要整顿一下。咁即系话，我哋呢班老臣子都应该死啊！夫人，你操练呢班人。相信已经嘥了不少心机了，不能对教主夫人无礼。夫人，这条五彩神龙是我无根道人所杀的，如果你要罚就罚我，无谓连累其他人。道长，教主一向待你不薄，为什么你要造反？属下无意造反，而是有人逼虎跳墙。我们这么多位老兄弟同教主出生入死，开山创业，这么多年来有些命丧敌手，有些被教主所杀，现在就剩下我们几位老兄弟在这里。教主，唔通你咁都唔肯放过我哋？既然教主同夫人睇我哋唔顺眼，岂用班细路？求教主保留我哋性命，捉我哋出神龙教啦！乜你以为话走就可以噶啦咩？你无谓妙想天开啦！照咁讲，夫人唔答应咯喎！对唔住，本教从来都冇啲咁嘅规矩嘅。原来教主同夫人都系想抢我哋班眼中钉啊！你错啦，无论年少年老，佢对教主忠心耿耿嘅，教主一定当佢系好兄弟。边个对教主忠心嘅，请举手。原来人人都咁忠于教主嘅，连新嚟嗰位小兄弟，佢虽然唔系本教中人，亦都咁忠心于教主。由此可见，教主的确德高望重，少年人的确年青有为，一见到教主嘅义勇，就誓死效忠教主。恩兄弟，你咁讲，即系话我个个对教主都唔忠心啫。我哋同教主搏命嗰阵时，相信呢班细佬仲未出世，而家反而相信呢班细路忠心，就唔相信我呢班老兄弟。咁你即系话冇李白、龙氏、钟志凌，神龙教就冇今日啦。我哋只不过跟随教主老人家打天下，有乜功劳可言啊？不过，不过乜咧？不过我哋冇功劳，呢班细路更加冇功劳。我不过二十八岁。咁即系话我都冇功劳啦。系，夫人冇功劳，创教建业系教主老人家一人之功嘅啫。既然大家都冇功劳咯，咁杀咗你都唔算冤枉啦。教主娶咗夫人之后，性格大变，只系提拔呢班少年男女，就将我呢班老兄弟一个个残杀。神龙教嘅基业恐怕毁于夫人你一人之手啊！好，讲得好。唉，我好累啊。
碎食。喂，捉妖精，咩事成只虾咁噶？你冇中毒嘅？中毒？冇啊！大哥，哎，大哥，你用嘅毒系唔系百花覆蛇膏啊？只得佢冇中毒嘅，佢冇查到红黄圣水，百花覆蛇膏沟红黄圣水嘅香气一混埋咧，就使到人筋骨酥软啊！人算不如天算，到头嚟仲系中咗洪安通嘅毒手。大胆狂徒，够胆呼唤教主姓名？我唔知要叫佢个名，我仲要杀咗佢。喂，兄弟，如果你杀咗洪安通，我哋奉你为教主，忠心不二。一禁，呢个无耻小人，见风使利，老道手脚喐得啊！第一个先杀你。陆先生，我唔得噶，你快啲谂个办法。喂，公子，为咗大家嘅性命。你快啲殺咗教主同夫人先啦！我殺咗佢！快啲啦！快！你唔好睇住佢對眼啦！快啲啊！快啲去啊！唔好望佢對眼，唔好望佢對眼，望佢對眼，佢對眼，唔好望佢對眼。兄弟，你望住我隻眼啦！你望住我，你望住我只眼啊！美人唔杀，乌龟要杀。小心，好惨啊！住你啦！点解啊？如果你杀咗教主同夫人，我哋五龙少年一定要俾班老头杀死噶。我叫佢哋唔杀你咧，佢哋实应承噶。我哋食咗毒药，如果你杀咗教主，仲边度会有解药啦？但系我唔杀佢，佢毒性一过我系咁大噶啦。如果你唔杀教主，佢又点会杀你？冇错，小兄弟，如果你救咗我哋，你立咗大功，教主仲点舍得杀你啫？陆先生，你有冇解药啊？喂，公子，你千祈唔好上佢当啊！小兄弟，你嘅见识高超，神龙教有你辅助教主，真系大家嘅福气啊！我又唔系神龙教嘅人。你依家即刻入教，我就做你嘅接引人。教主，呢个小兄弟佢立咗咁大嘅功劳，我哋派佢做咩职位好呢？白龙寺半教伏法，白龙寺嘅职务就由佢接管啦。小兄弟，本教以教主为首，除咗教主之外，就以白龙寺嘅职位为最高。你一入教就做咗白龙寺。真系前所未有噶！各位 YouTube 嘅观众朋友，我系黄志文 Mandy， 我系六号六号明啊！即刻 subscribe 欢乐 APM YouTube 频道呢个 channel 就可以收睇精选嘅 TVB 剧集啦！仲有英国嘅观众朋友，我哋最近新出咗一条专为你哋而设嘅 YouTube channel TVB JUK， 将今年最精彩嘅剧集带俾你哋，记得 subscribe 啊！